구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 수건은 일상생활에서 매우 흔하게 사용되는 물건으로 청결과 정리의 상징으로 인식됩니다. 꿈에서 수건이 등장하는 것은 다양한 상징적 의미를 내포하고 있으며 개인의 심리상태나 삶의 상황을 반영할 수 있습니다. 수건은 몸이나 물건을 닦아내는 도구로 꿈속에서 수건이 등장하는 것은 청결에 대한 욕구를 반영할 수 있습니다. 특히 자신의 감정이나 문제를 깨끗하게 정리하고 싶은 마음이 꿈에 반영될 수 있습니다. 수건은 물기를 닦아내어 새롭게 시작할 수 있도록 도와주는 역할을 합니다. 따라서 수건 꿈은 현재 상황을 정리하고 새로운 시작을 준비하고 있음을 의미할 수 있습니다. 이는 과거의 실수를 씻어내고 새로운 기회를 향해 나아가려는 의지를 나타낼 수 있습니다. 부드러운 수건은 몸을 감싸 안아주는 느낌을 주기 때문에 수건 꿈은 위안과 안정감을 상징할 수 있습니다. 이는 심리적으로 불안한 상황에서 마음의 안정을 찾고자 하는 내면의 욕구를 반영할 수 있습니다. 수건은 땀이나 눈물을 닦아내는데 사용되기 때문에 감정의 해소와도 관련이 있습니다. 예를 들어 수건으로 눈물을 닦는 꿈은 현재 겪고 있는 감정적 어려움에서 벗어나고자 하는 바람을 의미할 수 있습니다. 깨끗한 수건을 보는 꿈 긍정적인 의미 깨끗한 수건을 보는 꿈은 마음이 평안하고 삶이 잘 정돈되어 있음을 나타냅니다. 이는 현재 자신의 상태에 만족하며 안정된 시기를 보내고 있음을 의미할 수 있습니다. 부정적인 의미 반면 지나치게 깔끔한 수건이 불편하게 느껴진다면 완벽주의로 인한 스트레스나 자신을 과도하게 억제하는 심리 상태를 나타낼 수 있습니다. 더러운 수건을 보는 꿈 긍정적인 의미 더러운 수건을 보고 정리하고 싶어하는 꿈은 현재의 문제를 해결하고 싶어하는 강한 의지를 반영합니다. 이는 과거의 실수를 정리하고 새로운 출발을 준비하는 단계일 수 있습니다. 부정적인 의미 반면 더러운 수건을 보고 불쾌함을 느끼는 꿈은 미해결된 문제나 불쾌한 상황에 직면해 있음을 의미할 수 있습니다. 수건으로 몸을 닦는 꿈 긍정적인 의미 수건으로 몸을 닦는 꿈은 현재의 문제를 해결하고 마음의 짐을 덜어내는 것을 상징합니다. 이는 심리적 스트레스를 해소하고자 하는 내면의 욕구를 나타낼 수 있습니다. 부정적인 의미 반대로 닦아도 깨끗해지지 않는 느낌이 들면 해결되지 않은 문제나 깊이 얽힌 감정이 존재한다는 신호일 수 있습니다. 수건을 선물 받는 꿈 긍정적인 의미 수건을 선물 받는 꿈은 주변 사람들로부터 위로와 지지를 받는 상황을 의미합니다. 이는 인간관계에서의 유대감을 상징하며 현재 누군가의 도움을 받고 있음을 나타낼 수 있습니다. 부정적인 의미 그러나 수건을 선물 받는 것이 부담스럽게 느껴진다면 누군가에게 의존하고 있는 자신의 상황에 대한 불만족을 반영할 수 있습니다. 수건을 잃어버리는 꿈 긍정적인 의미 수건을 잃어버리는 꿈은 과거의 문제나 감정을 털어버리고 새롭게 시작할 준비가 되었음을 나타낼 수 있습니다. 부정적인 의미하지만 이를 통해 불안감을 느낀다면 현재 자신이 의지하던 무언가를 잃어버렸다는 두려움을 반영할 수 있습니다. 살해 1 더러운 수건을 보는 꿈 어신는 최근 직장에서 어려움을 겪고 있었으며 동료와의 갈등으로 인해 스트레스를 받고 있었습니다. 꿈 속에서 그는 매우 더러운 수건을 발견했고 이를 보고 불쾌함을 느꼈습니다. 이 꿈은 현재 그가 직장에서 느끼는 스트레스와 불만족을 반영한 것으로 이를 해결하기 위해 대화를 시도해야 한다는 신호로 해석될 수 있습니다. 살해 2 수건으로 땀을 닦는 꿈 BC는 중요한 발표를 앞두고 긴장감이 높아진 상태였습니다. 그러던 중 꿈에서 그는 수건으로 얼굴에 흐르는 땀을 닦는 장면을 보았습니다. 이 꿈은 그가 발표에 대한 불안감을 해소하고 자신감을 회복하고자 하는 마음을 반영한 것입니다. 실제로 BC는 꿈을 꾼 후 마음이 가벼워져 발표를 성공적으로 마쳤습니다. 살해 3 깨끗한 수건을 받는 꿈 BC는 최근 새로운 연애를 시작하게 되면서 상대방과의 관계에서 큰 행복을 느끼고 있었습니다. 꿈에서 그는 상대방으로부터 하얗고 깨끗한 수건을 선물 받는 장면을 보았습니다. 이 꿈은 상대방과의 관계가 순수하고 진실되며 앞으로의 관계가 긍정적일 것임을 시사합니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 검은 손수건을 보는 꿈 사고나 좋지 않은 일이 발생할 수 있으니 조심하는 것이 좋습니다. 긴 수건을 두른 사람을 보는 꿈 사회적으로 영향력 있는 사람이 찾아오게 될 수 있습니다. 길에서 더러운 수건을 주워 어깨에 걸치는 꿈 추천을 받아 이직하게 될 가능성이 있습니다. 깨끗한 수건으로 손, 발을 닦는 꿈 정신적으로 안정된 생활을 하게 됩니다. 남에게 손수건을 얻거나 새로운 손수건을 구입하는 꿈 애정관계의 말썽이나 이별 및 질병, 손재 등 좋지 못한 일이 생기게 된다. 남이 준 손수건을 받은 꿈 남의 고용인이 되거나 도움을 받고 그의 뜻에 동조한다. 노란 수건에 관한 꿈 재물운이 상승해 보기를 누리게 되는 것으로 해몽합니다. 누군가에게 손수건을 선물 받는 꿈 누군가에게 손수건을 선물 받는 꿈을 꾸게 되면 남에게 큰 동물을 받거나 다른 사람이 주도하는 단체나 회사에 들어가게 된다. 누군가에게 손수건을 주는 꿈 누군가에게 손수건을 주는 꿈을 꾸게 되면 남자라면 교제하던 여성과 헤어지게 되고 여자라면 남자와 성관계를 갖거나 중요한 권리를 양보하게 될 암시다. 눈물로 하얀 손수건이 얼룩지는 꿈 자신의 잘못이 탄로나 처벌을 받게 될 수 있다고 합니다. 다른 사람이 주는 손수건을 받는 꿈 그의 고용인으로 취직 또는 도움을 받게 되고 그의 뜻에 동조하게 된다. 땀을 수건으로 닦아낸 꿈 마음이 편안한 상태이고 기력이 회복된다. 떼수건으로 목욕하는 꿈 근심과 걱정이 해소되고 소망하는 것을 얻게 됩니다. 많은 사람들이 수건을 동여매고 달리는 것을 보는 꿈 많은 사람들이 수건을 동여매고 달리는 것을 보는 꿈은 남의 의견에 굴복하고 강하게 자기주장하는 사람을 만나게 된다. 많은 사람이 머리에 수건을 동여매고 달리는 꿈 다른 사람의 의견에 불복하고 자신의 주장을 강하게 펴는 사람을 만나게 됨. 많은 수건을 파는 꿈 지위나 명예가 높아지고 재물을 쌓게 됩니다. 비단으로 만들어진 손수건을 보는 꿈 모든 일이 잘 풀리고 가정이 평화롭고 행복한 생활이 계속되게 되는 길몽이라고 합니다. 빨간 손수건을 쥐고 손짓을 하는 꿈 천만리 길을 떠나가도 알찬 사랑은 식지 않고 이른 아침 새벽녘에 밝은 태양은 힘차게 속구친다. 고무줄 사랑, 기쁜 소식, 정보 등이 있다. 빨간 수건에 관한 꿈 횡재수로 큰 재물을 얻게 되는 등의 기쁜 일이 생기게 되는 좋은 꿈입니다. 손수건에 코를 푸는 꿈 사회적 지위가 높아지게 됩니다. 손수건에 피를 묻히는 꿈 계약이 성립될 가능성이 있습니다. 손수건으로 눈물을 닦는 꿈 문서를 작성해야 하는 일이 생길 수 있습니다. 손수건으로 몸을 가리는 꿈 다른 사람들로 비난당할 수 있습니다. 손수건으로 몸을 닦아내는 꿈 사람들로부터 망신을 당하게 될 수 있습니다. 손수건으로 얼굴을 가리는 꿈 생각지도 않은 재앙으로 어려움을 겪게 된다. 눈뜬 장님, 실수, 관제 등의 푸른이 닥친다. 손수건을 구입하는 꿈 연인과 이별하게 되고 건강이 나빠질 수 있으니 주의하는 것이 좋겠습니다. 손수건을 만드는 꿈 계약서를 작성하게 될 가능성이 있습니다. 손수건을 받는 꿈 여행과 관련된 책이나 지도를 받게 될 수 있는 것을 의미한다고 합니다. 손수건을 사거나 만들어 가지는 꿈 손수건을 사거나 만들어 가지는 꿈은 집안에 가정부를 두거나 계약서를 작성하게 된다. 손수건을 사는 꿈 계약서를 작성하게 될 일이 생기게 됩니다. 손수건을 선물 받는 꿈 구설수가 생길 수 있으니 언행을 조심하는 것이 좋습니다. 손수건을 잃어버리는 꿈 대인관계에 문제가 발생하거나 가족 간의 갈등이 발생할 수 있습니다. 손수건을 줍는 꿈 구설에 휘말리게 될 수 있습니다. 손수건을 흔드는 꿈 좋은 인연을 만나게 됩니다. 손수건이 더러웠던 꿈 싸움을 하게 될 것을 암시합니다. 그것이 목면 손수건이었다면 이제 자기 주장을 할 때가 왔다는 신호입니다. 추진하던 일을 적극적으로 밀고 나가십시오. 손수건이 더럽혀진 꿈 말실수로 인하여 구설수가 생기게 됩니다. 손수건이 찢어지는 꿈 사업면에서 귀찮은 문제가 발생할 것입니다. 진행 중인 일에 문제가 발생하지만 곧 문제가 해결됩니다. 수건 세트를 선물 받는 꿈 원하는 것을 얻게 됩니다. 수건에 피가 묻어 있는 꿈 진행 중인 일이 순조롭게 진행되는 것으로 해석합니다. 수건으로 땀을 닦는 꿈 건강이 회복되고 마음이 평온해집니다. 수건으로 때를 미는 꿈 어떤 사람의 추천이나 천거로 자신의 일의 결실을 보게 됨. 수건으로 목욕하는 꿈 고민거리가 해소되고 원하는 것을 얻게 됩니다. 수건으로 몸의 물기를 닦는 꿈 근심 걱정이 사라지고 환자는 건강을 회복하게 됩니다. 생활이 점점 윤택해지는 등 점차 일이 잘 풀리게 되는 길몽입니다. 수건으로 얼굴을 가리는 꿈 진행 중인 일에 문제가 발생하고 대인관계에서 갈등이 발생할 수 있습니다. 수건을 깔고 수건 위에 앉은 꿈 원하는 것을 얻지 못하게 되어 곤란한 일이 발생할 수 있습니다. 수건을 머리에 두른 꿈 좋지 않은 인연으로 문제가 발생할 수 있습니다. 수건을 받는 꿈 고민거리가 생기거나 갈등이 생길 수 있습니다. 수건을 보는 꿈 사기당할 수 있으니 조심하는 것이 좋습니다. 수건을 빠는 꿈 근심 걱정이 해소됩니다. 수건을 사는 꿈 진행 중인 일에 문제가 발생할 수 있습니다. 수건을 새로 만드는 꿈 계약서를 작성해야 하는 일이 생길 수 있습니다. 수건을 선물 받는 꿈 직장인은 승진하게 되고 학생은 합격, 취업준비생은 취업을 하게 되는 등 원하는 것을 얻게 됩니다. 수건을 세탁하는 꿈 고민거리가 없어지고 집안이 안정됩니다. 수건을 쓰고 달리는 사람을 보는 꿈 자기 주장을 강하게 하는 사람을 만나게 될 수 있습니다. 수건을 쓰고 앉아있는 사람을 보는 꿈 자신의 주장이 주변 사람들로 인정받지 못하게 됩니다. 수건을 어깨에 걸친 꿈 진행 중인 일이 순조롭게 진행되며 명예와 지위가 높아지게 됩니다. 수건을 어깨에 둘렀는데 그 자락이 손까지 쳐져 있는 꿈 많은 사람들이 자신의 직업을 인정해준다. 수건을 얻는 꿈 건강이 나빠질 수 있으니 건강관리에 신경 쓰는 것이 좋습니다. 수건을 이마에 동여맨 꿈 근심 걱정이 생기고 고통받는 일이 생길 수 있습니다. 수건을 자르는 꿈 대인관계에 문제가 발생할 수 있습니다. 수건을 주는 꿈 재물 손실이나 진행 중인 일에 문제가 발생하게 됩니다. 수건을 줍는 꿈 진행 중인 일에 방해꾼이 생기고 구설수가 생기게 됩니다. 수건의 촉감이 좋았던 꿈 연애 운이 상승하게 됩니다. 수건이 더러워진 꿈 실수로 인해 갈등이 발생할 수 있으니 말조심하는 것이 좋습니다. 수건이 잘 정리되어 있는 꿈 어려움이 있던 일이 점차 해결되고 안정적인 생활을 하게 됩니다. 수건이 찢어진 꿈 좋지 않은 일이 발생하여 곤란해질 수 있습니다. 승리라고 쓴 수건을 머리에 동여맨 꿈 정신적으로 어려운 문제에 부딪히지만 잘 극복해 나간다. 어깨에 두른 수건이 손까지 흘러내려진 꿈 자신의 직업이 많은 사람으로부터 인정을 받게 된 어떤 여자가 수건을 쓰고 앉아있는 것을 보는 꿈 자신의 설명을 받아주지 않을 사람이다. 여러 사람들이 수건을 동여매고 뛰는 것을 보는 꿈 남의 명령에 굴복하고 자기 주장을 내세우는 사람을 접하게 된다. 여성이 수건을 쓰고 앉아있는 꿈 자기 주장을 펼치지만 다른 사람들이 동조해 주지 않음 자신의 손으로 수건을 찢는 꿈 동업자나 동료와 마음이 맞지 않아 헤어지게 될 가능성이 있습니다. 자신의 침대에서 남의 손수건을 발견하는 꿈 부부간의 문제가 생길 수 있습니다. 자신이 손수건을 남에게 건네주는 꿈 여자일 경우는 남성에게 몸을 허락하거나 중요한 권리를 양보하게 되며 남자일 경우는 교제하던 여성과의 불안해지 헤어짐 등 분산의 장애가 발생하게 된다. 젖은 수건으로 손, 발을 닦는 꿈 당분간 정신적으로 불안정한 생활이 지속될 수 있습니다. 큰 손수건을 받는 꿈 건강이 나빠질 수 있으니 건강관리에 신경쓰는 것이 좋겠습니다. 큰 수건으로 몸을 가리는 꿈 재물운이 상승하고 명예를 얻게 됩니다. 팔다리에 손수건이 메어져 있는 꿈 사고가 발생할 수 있으니 조심하는 것이 좋겠습니다. 하얀 손수건에 눈물이 떨어져 얼룩지는 꿈 어떤 사건 내용이 일목요연하게 드러나게 되고 이에 상응한 신상필벌이 곧 떨어지게 된다. 반융반길, 명암, 기쁨 속에 슬픔 등이 있다. 하얀 손수건으로 눈물을 닦으며 손짓을 하는 꿈 삶이란 기쁨 속에 눈물을 흘리고 슬픔 속에 즐거움이 있듯이 희로애락은 삶의 인생도 뿐이기도 하다. 하얀 수건을 받는 꿈 모임이나 연애에 초대받게 되는 일이 생기게 됩니다. 흰 수건에 관한 꿈 어려웠던 일이 점차 풀려 좋은 결과를 얻게 됩니다.